인스피릿, 날씨가 더 추워졌어요. 감기 조심해야 돼요, 여러분. 이번 공연을 준비하면서 개인적으로 너무 즐거웠고, 공연을 더 많이 하고 싶다는 생각을 하게 됐어요. 예전에 했던 공연들도 너무 그립고, 그때 참 행복했는데라는 생각도 하고, 저에게 그런 행복한 추억을 만들어준 여러분에게 더욱 감사한 마음을 갖게 됐습니다. 다양한 활동들을 하고 있지만, 역시 무대에서 여러분들을 만날 때가 가장 행복하고, 기쁘고, 뿌듯한 순간인 것 같아요. 이번 공연을 준비하며, 여러분들이 많이 그립고, 또 이번 공연을 어떻게 보실지 기대도 되고, 걱정이 되기도 합니다. 이 편지를 읽으셨을 때, 공연이 끝났겠지만, 여러분 마음속에 좋은 추억이 되는 공연이었길 바랍니다. 모든 순간에 행복이 깃들어 있길 바랄게요. 인스피릿, 고마워요. 인스피릿, 너여야만 해. 인스피릿, 고마워요. 인스피릿, 고마워요. 인스피릿